আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম chicken popcorn. Chicken popcorn বানানির লাগি এখানো নিছি আমি chicken breast half KG. Chicken breast আমি ছোটো ছোটো করি কাটিয়া নিছি, ওয়াশ করিয়া পানি ঝরাইয়া নিছি। ফার্স্টে আমি চিকেনটা ম্যারিনেট করিয়া নিমু। এখানো নিছি আমি 1 table spoon ginger garlic paste, 1 teaspoon নিছি সয়া সস, আর 1 টেবিল স্পুন নিছি sweet chilli sauce. 1 teaspoon দিমু chilli powder, 1 teaspoon cumin powder, 1 teaspoon coriander powder, half teaspoon নিছি chilli flake, 1/3 teaspoon black pepper, half teaspoon salt, 1 teaspoon দিমু লেমন জুস। ভালা করি ম্যারিনেট করিয়া নিমু। ম্যারিনেট করা শেষ, 20 মিনিটসর লাগি আমি রেস্টো রাখি লাইমু। 20 মিনিটস অই গেছে, চিকেনটা একটা সাইডে রাখি নিমু। এখানো নিছি মেজারমেন্ট কাপে half cup plane flower, add করমু 1/4 কাপ cornflour, add করমু half teaspoon chilli powder আর 1/3 teaspoon salt. Normal ঠান্ডা পানি নিছি, ব্যাটার বানাইমু। ব্যাটার রেডি অই গেছে। এখন কিছু চিকেন আমি ব্যাটারর লগে অ্যাড করমু। কুকারো তেল গরম দিছি, তেল গরম অই গেছে। এখন আমি চিকেন দেওয়া শুরু করমু। Chicken popcorn ready. দেখো, খুব সুন্দর কালার, খুবই ক্রিস্পি অইছে, spicy and crispy. আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না।